అందమైన అమ్మాయిలు డబ్బులున్న వాళ్ళని టార్గెట్ చేయడం ఇట్స్ వెరీ కామన్. డాక్టర్ గారు సుమిత్ర గారు ఇలా అడుగుతున్నారు. మాకు 2 సంవత్సరాల వయసున్న పాప ఉంది. అయితే పాప గత 15 రోజుల నుంచి దగ్గుతో బాధపడుతోంది. పొడి దగ్గు బాగా వస్తోంది. డాక్టర్ని కలిసి మందులు వాడుతూనే ఉన్నాము, కానీ పాపకి దగ్గు తగ్గడం లేదు. ఇది ఏదైనా అలర్జీ అయి ఉండవచ్చా? సలహా ఇవ్వండి అని అడుగుతున్నారు. సుమిత్ర గారు, ఇక్కడ ముఖ్యంగా మనం ఆలోచించి గమనించాల్సినటువంటి విషయం ఏంటంటే, ముఖ్యంగా నెంబర్ 1, దగ్గు, జలుబు, ఇన్ఫెక్షన్స్ అన్నవి అది అప్పర్ రెస్పిరేటరీ ప్రాబ్లం అవ్వచ్చు, లేకపోతే లోవర్ రెస్పిరేటరీ ప్రాబ్లం అవ్వచ్చు. ముందు మనం ఆ నిజ నిర్ధారణ ఏంటో చేయాలి. అంటే కారణం ఏంటో చూడాలి. అది అప్పర్ రెస్పిరేటరీ ఇన్ఫెక్షన్ వలన, లోవర్ రెస్పిరేటరీ ఇన్ఫెక్షన్. అప్పర్ రెస్పిరేటరీ ఇన్ఫెక్షన్ అంటే అది ఎడినాయిడ్స్కి సంబంధించిన ఇన్ఫెక్షన్ ఉందా, లేకపోతే సైనస్కి సంబంధించిన అప్పర్ ఎయిర్వేకి సంబంధించినటువంటి అక్కడ ఏదైనా ఇన్ఫెక్షన్ ఉందా, లోకల్గా అవసరమైతే ఒక పిఎన్ఎస్ ఎక్స్రే కానివ్వండి, లేకపోతే ఒక ఎడినాయిడ్ ఎక్స్రే కానీ తీసి చూడాల్సినటువంటి అవసరం ఉంది. దట్ ఈస్ నెంబర్ 1. నెంబర్ 2, ఛాతీలో ఇన్ఫెక్షన్ ఉందా, అంటే నిమ్ము లాంటిది ఉందా. సో నిమోనియా అంటే బ్యాక్టీరియల్ నిమోనియా అవ్వచ్చు, లేకపోతే వైరల్ నిమోనియా అవ్వచ్చు. అది ఏంటా అన్నది మనం నిర్ధారణ చేయాలి. సో ఈ నిమోనియాతో పాటు రియాక్టివ్ ఎయిర్వే అంటే వీజింగ్, ఆస్తమాకు సంబంధించిన లక్షణాలు ఏమైనా ఉన్నాయా అది కూడా చూడాలి. నెంబర్ 2. నెంబర్ 3, ఈ 2 కాకుండా మీరు అన్నట్టు ఏదైనా ఎలర్జీ అయి ఉండొచ్చు. అది ఆ దుమ్ము కావచ్చు, ఇంకొక కారణం అవ్వచ్చు. ఆ ఎలర్జీ వలన తగ్గినా కూడా తరచు మళ్ళీ వచ్చి అటువంటి పిల్లలకి మెడిసిన్స్తో పాటు తర్వాత రాకుండా మెడిసిన్స్ కూడా మనం వాడుకోవాల్సినటువంటి అవసరం ఉంది. అండ్ 4, కొంతమంది పిల్లలకి తీవ్రమైనటువంటి రిఫ్లక్స్, గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లక్స్ వలన కూడా తరచు దగ్గు వస్తూ ఉంటుంది. సో ఈ నేను చెప్పినటువంటి 4 కారణాల్లో మీ పాప ఏ కారణానికి చెందిందో చూసుకుని అప్పుడు వైద్యం చేయటం అన్నది కరెక్ట్. రాదర్ దెన్ వచ్చిన ప్రతిసారి యాంటీబయాటిక్స్, కాఫ్ సిరప్ ఇవ్వడం కన్నా కారణం ఏంటో తెలుసుకుని ఇస్తే ఈజీగా ఆ ప్రాబ్లంకి మనకి ఉపశాంతి కలుగుతుంది.